เป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 2 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ ขึ้น 1 ค่ำ ญาติโยม ถ้าเข้าเดือน 7 นี่ จะมีวันเสียประจ๋ำเดือน 2 วัน คือเสียเสาร์กับผัดนะ เสียเสาร์กับผัด ถ้าวันเสียนั้นเฮาก็พึงเว้นจากก๋านทำบุญตี้เป๋นมังคละ เป๋นมงคล กิ๋นแขกแต่งงาน ขึ้นบ้านใหม่ เฉลิมฉลองอย่างต่างๆ แต่ถ้าเสียศพเสียซาก ทำบุญเรียกว่าอวมงคลนี่ก็อนุโลมใจ๊กั๋นได้นะ ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ วันนี้คล้ายเป๋นวันเกิดวันพระราชสมภพของพระเทพรัตนราชสุดา พระอัยยิกาเจ้า วันเกิดของพระองค์ท่าน วันตี้ 2 เมษา เป๋นวันวัฒนธรรม เป๋นวันวัฒนธรรมโตยในวันนี้ เพราะฉะนั้นศรัทธาสาธุชนญาติโยม วันนี้เฮาก็ถวายพระพรแด่พระเทพรัตนราชสุดา คือพระองค์มีพระชนมายุครบ 67 พรรษา 67 พรรษา ก็พระองค์ก็ทรงตรากตรำทำงานสืบสาน จากพระอัยยิกา พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 มาโดยตลอด ทำงานเพื่อประสบนิกรปวงชนชาวไทย ทุกชนทุกหมู่เหล่า ก็จะได้เสียงซองสรรเสริญ ถวายพระพรแด่พระองค์ท่าน มีพระเกษมสำราญ มีพระชนมายุยั่งยืนนาน เป๋นร่มโพธิ์ร่มไทรของประสบนิกรปวงชนชาวไทยยิ่งยิ่งขึ้นไป ญาติโยมท่านสาธุชนตังหลาย ในขณะนี้ฟ้าฝนตกลงมาตั้งแต่ตี 5 เกิ่งละ ตี 5 เกิ่ง ฝนสะสะสะ โอ้ จุ่มเย็น อากาศก็พัดเย็นเข้ามาในตี้พักตี้อาศัย เพราะฉะนั้นเมื่อฟ้าฝนตกลงมาสะสะอย่างอี้ ญาติโยมนะ บ่จ๋ำเป๋น บ่จะต้องออกไปไหนเน่อ อยู่กับบ้านกับจองเคหสถาน ก็กิ๋นของเก่า กิ๋นของเก่าตี้เฮาเอามาไว้เก็บไว้ ใส่ตู้เย็นใส่หยังไว้นะ เป๋นอาหารแห้งเป๋นหยังก็เกียม คาบสองคาบนี่บ่เป๋นหยังญาติโยม สิ่งสำคัญตี้สุดคือใก้มือก็คือเรื่องของไข่ ไข่ไก่ไข่เป็ด ตี้มีอยู่ก็ทำอาหาร จะต้ม จะจ่าว จะทอด ก็แล้วแต่ ไข่นี่เอามาผสมกับอาหารท้องถิ่นได้หลายอย่าง ผัดกับผัก ผัดกับไม้ ผัดกับหยังได้สบาย หื้อมันผ่านป๊นไป หื้อหมกตั๋ว ญาติโยม หื้อหมกตั๋วอยู่กับบ้านกับจองเนาะ บ่ต้องล่นแล่นไปมาตี้ไหนอะนะ พยายาม แล้วก็โรคภัยไข้เจ็บมันก็บ่จางบ่ห่างกั๋นไปเตื้อ แม้แต่บางตี้ก็เกิด หรือแล้วรักษาตั๋ว รักษาตั๋ว อย่าง 2-3 วัน แต่ว่าวันซืนนี่ สามเณรตี้วัดพระบาทอุดมก็ติดไปรูปสองรูป หมอก็บอกว่าหลวงป้อต้องรักษาตั๋ว รักษาตั๋วก็หมายว่าเป๋นกลุ่มเสี่ยง ตี้เฮาจะต้องไปรักษาตั๋ว ก็ไปนอนตี้บนพระเจ้าหลวง 2-3 วัน ติ๊กลงมาตะวาละ ญาติโยม ติ๊กลงมาตะวาละ วันนี้ก็จะได้ไปเสียศพเสียซาก ลูกของท่าน ผอ.วิทย์ ศิริโรจน์พร ผอ.โรงพยาบาลฝางตี้วัดต้นหนุน ญาติโยมนะ อันนี้ก็เป๋นเรื่องกิจกรรมกิจวัตรตี้เฮาจะต้องประพฤติปฏิบัติกั๋นไปทั่ว ญาติโยมเหมือนกั๋น กิจวัตรกิจกรรมหน้าตี้ของเฮาแต่ละท่านแต่ละคนก็บ่เหมือนกั๋นเน่อ บ่เหมือนกั๋น บางคนก็ยังไปกาดไปลี ไปซื้อไปขาย ซื้อหัวกาดหางกาดเอามาขายกั๋นต่อไป ขายผักขายไม้ขายหยังก็ได้ ญาติโยม เต้าตี้เฮาจะปอหาสตุ้งสตางค์มาจุนเจือรองเลี้ยง เลี้ยงครอบเลี้ยงครัวหื้ออยู่เย็นเป๋นสุขเนี่ย ญาติโยม หื้อมีรายได้นะ เป๋นรายได้ตี้ซื่อสัตย์สุจริตนะ ซื่อสัตย์สุจริต เพราะว่าเงินทองตี้ได้มาจากก๋านก๊าก๋านขาย ก๋านทำงานด้วยความซื่อสัตย์สุจริตเนี่ย ญาติโยม เป๋นปัจจัยเงินทองเรียกว่าบริสุทธิ์นะ บริสุทธิ์ คำว่าเงินทองได้มาบริสุทธิ์นะ ก็จะเลี้ยงครอบเลี้ยงครัว เลี้ยงตั๋วเองเนี่ย หื้อมันมีประโยชน์ ประโยชน์มาก ประโยชน์มากก็คือหมายความว่า กิ๋นก็อิ่ม นอนก็อิ่ม หลับก็อิ่ม อิ่มด้วยความอิ่มเอิบเบิกบานจิตใจ๋ ว่าปัจจัยตี้เฮาได้มาด้วยความมุมานะบากบั่นขยันขันแข็งนะ ญาติโยม ตื่นตั้งแต่เจ๊า เฮาก็ทำงานของแต่ละท่านแต่ละคน ก๋านทำงานคือก๋านทำหน้าตี้ หน้าตี้ของแต่ละท่านละคน หน้าตี้คือก๋านประพฤติปฏิบัติธรรมนะ อย่าหื้อมันขาดตกบกพร่อง เรื่องก๋านทำงาน หน้าตี้ของแต่ละท่านแต่ละคน ญาติโยมท่านสาธุชนตังหลาย อันนี้ก็เป๋นเรื่องตี้เฮาจะต้องอนุโมทนา โมทนาขอบคุณกับญาติโยมตี้เป๋นห่วงวัดนะ เป๋นห่วงวัดห่วงวา ก็ตะวานี้ก็มีโยมตังบ้านแม่ฮ้าง คือปี้ตุ่นแก้ว สิงห์แก้ว บ้านแม่ฮ้าง เปิ้นก็ได้มาตานข้าวสาร ข้าวสารสองสามกระสอบน้อยเนี่ยนะ ว่าเอาเลี้ยงพระเลี้ยงเณร ในช่วงฝนตกฝนซึง แล้วก็ในช่วงตี้โรคระบาด บางทีโอกาสพระเณรจะไปบิณฑบาตบ่ได้ เปิ้นก็เอาข้าวสาร อาหารแห้งมาตาน เฮาก็เอาสิ่งเหล่าเนี้ยเป๋นของตี้จะดูแลลูกพระลูกเณรในวัดในวา เมื่อออกโปรดศรัทธาบ่ได้ บิณฑบาตบ่ได้เนี่ย ญาติโยมนะ ใผจะใค่ตานข้าวสารก็ได้ ตานของอาหารแห้ง ของอาหารเหี่ยว ก๋านตานนี่จะไปหื้อมันเดือดร้อน ญาติโยม จะไปหื้อมันเดือดร้อนตั๋วเองและคนอื่น และของตานนี่ก็ตานด้วยน้ำพักน้ำแรงตี้ได้มาด้วยความบริสุทธิ์ใจ๋ บริสุทธิ์ใจ๋ ตานค่าน้ำ ค่าไฟฟ้า อะหยังจิปาถะต่างๆ ตี้ตางวัดตางวาจะได้เอาไปใจ๊เป๋นประโยชน์ในก๋านเผยแผ่พระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า อย่างสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝางนี่นะ หลวงพ่อได้ก่อสร้างตั้งขึ้นมา เพื่อหื้อมันเป๋นประโยชน์ หื้อแก่ศรัทธาญาติโยมท่านผู้ฟัง ถ้าสถานีเฮาบ่มีค่าไฟฟ้า บ่มีค่ากระแสไฟฟ้า สถานีก็บ่สามารถตี้จะถ่ายทอดได้ ก็ปิดลงญาติโยม แต่ว่าอาศัยน้ำพักน้ำแรงศรัทธาญาติโยมตี้เข้าใจ๋ ได้นำปัจจัยมาหื้อมาฮอม คนละ 10 ละ 20 คนละ 100 ละปันก็ยังมีญาติโยม เพื่อเป๋นกระแสไฟฟ้า เป๋นก๋านเผยแผ่พระธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เป๋นสิ่งตี้น่าอนุโมทนาเน่อญาติโยมเน่อ ได้จ้วยกั๋นหื้อกั๋นฮอมกระแสไฟฟ้า ต๋อนนี้ก๋านก่อสร้างห้างแป๋งเฮาก็หยุดกั๋นชั่วครั้งชั่วคราวเนาะ หลังจากตี้เฮาได้บูรณะเจดีย์ เจดีย์วัดพระบาทอุดมเนี่ย ได้ยกยอดฉัตรเจดีย์ ได้บรรจุสิ่งตี้เป๋นวัตถุมงคลต่างๆ เป๋นรูปเป๋นร่างเรียบร้อยแล้ว ขั้นต๋อนต่อไป เฮาก็จะได้ทาสี ทาสีติดฟงติดไฟญาติโยม แล้วก็จะได้ปูกระเบื้องเน่อ ปูกระเบื้องรอบๆ เจดีย์ เวลาญาติโยมไปไหว้เจดีย์ก็จะบ่ต้องสะดุดหยังอะ มีตี้รองรับ เวลามีวันสำคัญ วันวิสาขบูชา เข้าวัสสา ออกวัสสา เอามาเวียนเทียนนี่ก็จะได้รับความสะดวกสบาย รอบๆ เจดีย์จะได้ปูกระเบื้อง แต่ยังบ่ได้เยียะเตื้อญาติโยม มีโครงก๋านไว้ ตารางเมตรเต้าใดเนี่ย เฮาก็ได้จะร่วมด้วยช่วยกั๋นเนาะ ร่วมด้วยช่วยกั๋น อันนี้ก็ประชาสัมพันธ์กั๋นไว้ก่อน วันนี้จะเอาเรื่องของผีร้าย ญาติโยม ผีร้าย ผีนี่คือสิ่งตี้มันบ่หันตั๋วนะ บ่หันตั๋ว มันจั้งมาสิงคน สิงคน เข้าสิงคน วันนั้นหันโยมป้อจายเป๋นหมอผีวะ ผีเข้าตุ๊เจ้าอะนะ ผีเข้าตุ๊เจ้า และตุ๊เจ้าก็เข้าไปรักษา เอาหยังมาแตงหัวแตงหลังตุ๊เจ้า เป๋นอุปทานอย่างต่างๆ เอาไปดูละภาพพจน์มันบ่ใค่เหมาะญาติโยม บ่ใค่เหมาะสำหรับตุ๊เจ้าพระสงฆ์ เฮาเป๋นสมณะ เป๋นผู้บวช เป๋นผู้สละแล้ว ผี ถ้าเฮาหมั่นไหว้พระสวดมนต์เจริญสมาธิภาวนา บ่ต้องกั๋วสักอย่างญาติโยม เรื่องภูตผีปีศาจ เพราะตุ๊เจ้านี่ ผีกั๋วตุ๊เจ้านะ เพราะตุ๊เจ้ากิ๋นผีญาติโยม กิ๋นผีจาใดก็คือเวลามีศพมีซาก ล้มหายต๋ายจาก เขาก็จะนิมนต์ตุ๊เจ้าไปบังสุกุล ไปส่งสังฆทานตานคาด เวลาไปเผาศพซากแล้วก็เอาเยียะเอากระดูก กระดูกมาหื้อตุ๊เจ้าได้บังสุกุล จิ จิพุ่ม อะหยัง จิหยังต่างๆ เนี่ย ตุ๊เจ้ากิ๋นเหียกระดูกว่า ญาติโยมตาน ตาน ผีก็เลยก๊านตุ๊เจ้า ทีนี้ก็ในโทรทัศน์นี่บางทีมันหลงเชื่อ ญาติโยมหลงเชื่อโฆษณาประชาสัมพันธ์ สร้างความขลังหื้อเกิดขึ้นแต่เอง ตั๋วเอง สำนักนั้นสำนักนี้ สำนักสักลายว่า สำนักเข้าทรงอะหยังต่างๆ มีจิปาถะ ญาติโยม และศาสนาอื่นก็แฝงเข้ามาเพื่อจะทำลายพระพุทธศาสนา เพราะฉะนั้นผีร้ายหกตั๋วตี้จะฝากวันนี้ มันจั้งสิงเฮานะ เปิ้นได้ผูกเป๋นกำกลอนสอนใจ๋ไว้ว่าอย่างนี้เน่อ ผีตี้หนึ่ง ชอบสุราเป๋นอาจิณ ไม่ชอบกิ๋นข้าวปลาเป๋นอาหาร ผีตี้สอง ชอบเที่ยวยามวิกาล ไม่รักบ้าน รักลูก รักเมียตน ผีตี้สาม ชอบเที่ยวดูการละเล่น ไม่ละเว้นบาร์คลับละครขน ผีตี้สี่ ชอบชั่วมั่วกับโจร หนีไม่พ้นอาชญาตราแผ่นดิน ผีตี้ห้าชอบเล่นม้ากีฬาบัตร สารพัดทัวร์โปไฮโลสิ้น ผีตี้หกเกียจคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอย ญาติโยมนะ ผีร้ายหกตั๋วก็คืออบายมุข คือปากทางแห่งความเสื่อมความเสีย ใผอยากจะเสียหาย เสียหายวายครัว บ่มีหยังเข้าของเงินทองสมบัติพัสถานก็ต้องลองทำอบายมุขหกเนี่ย มันฉิบหายได้จริงๆ ญาติโยมนะ ผีตี้หนึ่งชอบสุราเป็นอาจิณ ไม่ชอบกินข้าวปลาเป็นอาหาร ผีตี้หนึ่งนี่กิ๋นเหล้า ญาติโยม กิ๋นเหล้าเมายา ทำหื้อเสียทรัพย์ เสียเงินเสียทอง เกิดโรคภัยไข้เจ็บ บ่มีใผเชื่อถือถ้อยคำของตนเองตี้ได้มากล่าว โทษของสุรานี่ก็เปิ้นผูกเป๋นกลอนไว้เช่นเดียวกั๋น เปิ้นบอกว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอยเนี่ย โอ้ โทษสุราก็ปวดต้อง มันมีเถิงหกอย่าง ญาติโยมนะ สุรานี่ใผจะกิ๋นเหล้ากิ๋นหยังก็กิ๋นต๊องว่าง กิ๋นต๊องว่าง เมื่อกิ๋นต๊องว่างแล้ว อันพิษสุราเรื้อรัง พิษสุราก็ไปเผาผลาญในร่างกาย ไปไหม้ไส้ไหม้ปุ๋ม กระเพาะวาก เป๋นโรค เรียกว่าเป๋นโรคกระเพาะมีแผล ญาติโยม มีแผลเรื้อรังก็ว่าเป๋นโรคลำไส้ เรียกว่าโรคมะเร็งติดลำไส้ ต้องไปผ่าตัด เมื่อเฮาไปขีเนื้อขีตั๋วเฮา ไปผ่าตัดนั่นผ่าตัดนี่ ร่างกายเฮาก็ทรุดโทรมลง ญาติโยม ต้องระมัดระวัง ใผขะเย้าขะยอหื้อกิ๋นเหล้ากิ๋นยากิ๋นอะหยังต่างๆ เนี่ย จะไปพลั้งเผลอ ญาติโยม จะไปพลั้งเผลอ จะไปใจ๋อ่อน เฮาบ่เอากับมันน่ะนะ เฮาบ่อ้าปากกับมัน ท่านพระพยอมท่านบอกว่า ถ้าเฮาเอาเหล้ามาตั้งไว้ เอาเหล้ามาตั้งไว้ สุมาเต๊อะ ขี้เนาะ ขี้อุจจาระเนี่ย เหล้ากับขี้เนี่ย หมาจะกิ๋นหยัง หมาก็ไปดมเหล้าแล้วก็เหม็นกลิ่น มันบ่กิ๋น มันไปกิ๋นอุจจาระว่ายังมีเศษอาหารตี้เป๋นประโยชน์กับต๋นเนี่ย หมายังกิ๋นขี้ เหล้ามันบ่กิ๋น ญาติโยม อันนี้ก็เปรียบเทียบเปรียบเปยว่า สิ่งตี้ควรเว้นก็เว้น อย่างศีลห้าเนี่ย ข้อตี้ห้า สุราเมรยมัชฌปมาทัฏฐาเวรมณี เวรมณีคือเว้น ญาติโยม ถ้าปะนี่ก็คือเว้นนะ อย่าไปเสพ อย่าไปกิ๋น อย่าไปเล่น อย่าไปลอง ช่วงในเทศกาลเดือดเดือดฮ้อนๆ เนี่ย แดดฮ้อนเนี่ย กิ๋นเหล้าเมายากั๋น เอ็ดตะโรมักคั่ง แล้วก็บุบหูตีต๋า อี้รันฟันแตงกั๋น โอ้ มันจิปาถะมันมา เนี่ย เล่าเรื่องสุรา ข้อตี้หนึ่ง ชอบสุราเป็นอาจิณ ไม่ชอบกินข้าวปลาเป็นอาหาร ผีตี้สองชอบเที่ยวยามวิกาล ญาติโยม เที่ยวบ่ค่ำบ่คืนนะ บ่ปิ๊กบ้านปิ๊กจอง เกิดความหายนะ ความเสียหาย เกิดเหตุเพศภัยอะไรต่างๆ เฮาก็จ้วยเหลือบ่ได้ เพราะฉะนั้น เที่ยวกลางคืนนี่ก็เป๋นอบายมุขส่วนนึ่งนะ อย่าไปคนเดียว อย่าไปคนเดียว โดยเฉพาะอย่างยิ่ง แม่ย่าแม่ญิง สุภาพสตรี วัยรุ่นหนุ่มสาว รักเนื้อสงวนตั๋ว อย่าไปเที่ยวกลางคืน ข้อตี้สาม อบายมุขหก คือเที่ยวดูการละเล่นนะ เที่ยวดูการละเล่น เถิดเทิงตี้ไหน ดนตรีมีตี้ไหน เปิ้นมีคอนเสิร์ตตี้ไหนก็ไป ไปเนี่ย เที่ยวดูการเล่น เอาเข้า เปิ้นจัดงานเจ๊ยดีอะ โอ้ ไปคุยงานเนี่ย ไปบุบกั๋นวะ ตี๋ละกุยกั๋น ยกพวกใส่กั๋นวะ โอ้ เสียดาย งานเปิ้นฟอร์มไว้จัดเมินเป๋นเดือน งานเข้าปุ้น งานสงกรานต์ งานเฉลิมฉลองหยัง ไอ้อันธพาลน่ะ อันธพาลเนี่ยไปตี๋กั๋น ไปอวดส สัปดาห์กั๋น แล้วก็ไปเอาระเบิด แต่งระเบิดไปขว้างใส่กั๋นเนี่ย ญาติโยมนะ นี่เทียบดูการละเล่น ในละเว้นบาคับละครโขน ผีตี้สี่ ผีตี้สี่ ผีตี้ห้าเนี่ย ชอบชั่ว มั่วกับโจร คบคนชั่วเป็นมิตรเนี่ย ญาติโยม คบคนบ่ดี คนบ่ดีต้องตรอง ต้องตรอง ต้องผ่อ ต้องกอย เฮาคบกับเขา เขาจวนไปกิ๋นเหล้าก่อ เขาจวนไปเที่ยวก๋างคืนก่อ จวนไปเป๋นนักเลงผู้หญิงก่อ จวนไปเล่นก๋านพนันก่อ ถ้าเขาจวนไปในสิ่งเหล่านี้ คือความหายนะ ความเสื่อมเสีย คือคนชั่ว เว้นคนชั่วหื้อเว้นไก๋ คนโบราณเปิ้นบอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลา คือคนพาลหื้อไก๋แสนโยชน์ อย่าไปเข้าใก้ ญาติโยม คนพาลาก็คือคนพาลนะ คบคนชั่วเป็นมิตร แล้วก็สุดท้ายข้อตี้หกก็คือ ชอบเที่ยวดูการละเล่นได้ละเว้น ชอบชั่วมั่วกับโจรหนีไม่พ้น ผีตี้ห้า ชอบเล่นม้ากีฬาบัตรสารพัดทัวร์โปไฮโลสิ้น ผีตี้ห้าชอบเล่นก๋านพนัน ญาติโยม เล่นก๋านพนัน ทัวร์โปไฮโลไพ่ เล่นไพ่ เล่นบักโขลกไฮโลอย่างเนี้ย เป๋นความหายนะ ความเสื่อมเสีย ผีตี้หก เกลียดคร้านก๋านทำกิ๋นนะ ขี้คร้านอะ ญาติโยม ขี้คร้าน เกลียดคร้านก๋านทำ เป๋นคนขี้คร้านนี่มักว่าเจ๊าอยู่ บ่ลุกเตื้อ บ่เยียะเตื้อ โอ้ หลับแหมน้อย สายไปแล้ว สายแล้วนะ บ่ไปละ ตื่นขึ้นมาหิวละ อ้างหิว กิ๋นข้าวอิ่ม จะพักผ่อนละ อ้างสะปะนะ คนขี้คร้าน คนขี้คร้านนี่มันอ้างสะปะ ตางบ้านเฮาก็เรียกว่าเป๋นคนวอก คนเลาะแหละ คนวอก คนบ่สัตย์ซื่อเนี่ย คือคนขี้เกียจขี้คร้าน เพราะฉะนั้นผีร้ายหกตั๋วเนี่ย ญาติโยม บอกลูกบอกหลาน อย่าไปหื้อมันเข้าใก้บ้าน อย่าไปหื้อมันเข้ามาสิงตั๋วเฮา หื้อตั๋วเฮาปราศจากผีร้ายเข้าสิง เราก็จะดำเนินชีวิตที่ถูกต้อง หื้อเป๋นอิสระ เป๋นอิสระแก่ก๋ายแก่ใจ๋เฮา เราก็จะพบแต่ความสำเร็จในหน้าที่ก๋านงานของเฮาต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมก็ปอสมควรแก่กาลเวลา ขอความผาสุกความเจริญ ความมีธรรมจงบังเกิดมีแก่ญาติโยมสาธุชนทุกท่าน หื้อท่านตังหลายประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ทานสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูป ทุกท่านทุกคนด้วยเทอญ